وقال رسول الله صلى الله عليه وسلم: عند ذكر الصالحون تنزل الرحمة، أو كما قال عليه الصلاة والسلام. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. بسم الله والحمد لله، الصلاة والسلام عليك يا رسول. بسم الله والحمد لله، الصلاة والسلام عليك يا رسول الله. হযরত বদরপুরী রহমতুল্লাহ আলাইহির অন্যতম খলিফা সিরাজুল হুফাজ হযরত বড় হাফিজ সাহেব রহমতুল্লাহ আলাইহির 40তম ইসালে সওয়াব মাহফিলর নেহায়ত কাবিলে এহতেরাম জনাব সদরে মজলিস, দিগর উলামায়ে কেরাম, দিন দরদি মুসলমান ভাই সব, পর্দানিশী মা বইন অকল, আল্লাহ রব্বুল ইজ্জতর শাহনশাহী দরবারো অসংখ্য শুকরিয়া যে রব্বুল ইজ্জতে নেককার অকলর মজলিসো আওয়ার বওয়ার তৌফিক দিছইন, কউক্কা আলহামদুলিল্লাহ। মুহতারাম হাজিরিন, আমি সরাসরি আয়াতর অনুবাদ বা তর্জমা কইয়া মূল কথাগুলা আপনারার খিদমতো উপস্থাপন করমু। আমার ই শাগরিদে রশিদ, তাইন পয়লা যে আয়াতে করিমা তিলাওয়াত করছইন, আপনারা যেনতেন জাননেওয়ালা কইবা, হুজুরেও পড়ছইন এক আয়াত, ছাত্রও এক আয়াত। কুরআন শরীফ কিন্তু বদলে না, বদলে নি? ফাতেহা জাগাত আছে নি, মাতইন না? তে আস্তা জীবন শেষ অইবো, কুরআন শরীফর আলোচনা চর্চা করিয়া শেষ অইতো না। আল্লায় কইরা, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। আল্লায় আমরারে তম্বিহ কররা, সতর্ক কররা। আল্লার বন্ধু অকল যেরা, এরার চিন্তা নাই, ডর নাই, ভয় নাই, অউ কথা কইরা। এরার চিন্তা নাই, ডর নাই, ভয় নাই। যারা ই সমস্ত কথাবার্তা হুনার বাদে গা শিহরিয়া উঠে, আখতা দেখছইন নি আপনার, অউ যে চিড়িয়াখানাত দেখছি আমি, এক ইয়র তাপ উঠে দেখছইন নি, হাড়া কাড়া অলা গিরগিরিয়া তাপ উঠে দেখছইন না নি? আবার কত সময় বাদে স্বাভাবিক অইযায়, নাম পাইরাম না ইটার, হ্যাঁ? তো এরা বুঝইন যে পীরবাদ বা পীরাকি যে একটা, ইটা একটা মনে কয় পেশা নি না নেশা নি না কিতা, ইটা তারার লাগি একটা অসুবিধামূলক কাম। যদি আল্লায় দলিলে কেতঈ দ্বারা কুরআন শরীফো ই কথাটা না কইতা তে তারা আমরারে লইয়া বউত এমনেউ তো মনে করউক্কা তারার অসুবিধা করের, কিন্তু আরো অসুবিধার মাঝে তারা পড়লা অনে। কথাটা হাছা নায়? এরা সরাসরি দলিলে কেতঈ কুরআন শরীফ, যে কুরআন শরীফর আয়াত অইন্য কুনু দলিল দ্বারা কর্তন করা যাবে না বা কুনু কিছু করা যাবে না, কুনু দলিল উপস্থাপন করা যাইতো নায়, ই কথা পাওয়ার বাদেও তারা ইখানরে অসুবিধাজনক মনে করে। অলি, আউলিয়া যে শব্দ, ইটা বহুবচন। রব্বুল ইজ্জতে 40 জন আবদাল আস্তা পৃথিবীর মাঝে রাখছইন। ই 40 জনর একজন ইন্তেকাল করলে আরকজন দি ই গ্যাপ পূরণ করইন। 40 জনর মাঝ থাকি একজন শেষ অইযাইন, যুদি আর গ্যাপ পূরণ না অয়, তা অইলে ই জমিনো কিয়ামত সংঘটিত অইযাইবো। কথা বুঝছইন নি? টাউন যেন সিলেট, মৌলভীবাজার, ঢাকা, ইতার মাঝে শহর কুতুব অকল আছইন। আর নাইলে যত এই আপনার কিতা আছে, এই মেশিনারি জিনিসপত্র, বিভিন্ন কারখানা অকল আছে না, আস্তা শহর জ্বলিয়া একলগে ছারখার অইগেলো অনে। আপনে চিন্তাও না, এরা শহরো ঘুরাফিরা কররা, কিন্তু এরা আল্লার ওলি, তাতে কুনু সন্দেহ। আবদাল অকলর আওতাদ অকল, কুতুব অকল, এরা আল্লার ওলি, এরা আল্লার মাহবুব বন্দা। এরা কিলা আল্লার ওলি অইলা? আল্লায় কইরা, "لهم البشرى في الحياة الدنيا وفي الآخرة." এরার লাগি দুনিয়াতও শুভ সংবাদ, আখেরাতও শুভ সংবাদ। আমরা তো নির্বাচনী মিটিংও কইতে সময় কই না নি, অমুক ভাইয়ের আম খুব বালা বালা। ক বছর? কউক্কা। ক বছর? 5 বছর। বাদর 5 বছরও দুটা সাপ। মাতইন না? আর যেরা জীবনরে এমন জীবন তুমি করিবে গঠন, মরিলে হাসিবে তুমি, কাঁদিবে ভুবন। বড় হাফিজ সাব আইজ থাকি 40 বছর আগেই জমিন থাকি বিদায় নিছইন। যারা দেখছইন, যারা চর্চা করছইন, তানরে দেখছইন যেরা, এরার অন্তরর মাঝে বিনা নির্বাচনর ভালোবাসায় ভালোবাসা অওয়ার কারণে الحب في الله والبغض في الله فقد استكمل الإيمان। হুজুরে ফরমাইন, আল্লার ওয়াস্তে যে যার লগে ভালোবাসা রাখবো, তার লগে তার হাশর অইবো। ঠিক আছে নি? আপনে কামার বেটার গেছে বাজারো গেলে কান্দাত উবাইলে কিতা পাইবা? আতর নি? কথা বুঝছইন না নি আমার? কামার বেটার গেছে গেলে তার যে হাপার যেকটা দি আগুনরে সেকা দেয়, ইকটারে যে সময় চুঙ্গা দি ফু দেয়, আর নাইলে হউ বড় একটা যে সময় ইয়ো দেয়, ই সময় উড়িয়া কিতা কিতা আয়, কউক্কা চাইন? ফুরুঙ্গি চালি অতাও আয় না নি? আর আতরআলা বেটার গেছে গেলে ঘ্রাণ পাইবা। তে কথা বুঝছইন না? এরলাগি মাজালিসুল উলামায়ে রহমতুন, আলিম অকল যে মজলিসো বইবা, ই মজলিসর মাঝে রহমত নাজিল অইবো। আলিম অকল যে মজলিসো বইবা, হুজুরে ফরমাইন, কুনু মাইনষে যুদি নেককার আলিম অকলর চেরার মুখায় চায়, আল্লায় একজন ফেরেশতা মুকরর করিয়া রাখইন আর কইন, "আল্লাহ, বন্দারে মাফ করি দিলাও, বন্দারে মাফ করি দিলাও।" কিতা কইন? "আল্লাহ, বন্দারে মাফ করি দিলাও।" একটা যেতা যুক্তিবাদী, ইতায় কইন, "অউ মুল্লাইন্তে লাগাইছইন তো বটক, আমি একটা ওয়াজ কইয়া একটা ব্যবসা জুড়ছইন।" ফটো মাতইন না নি একটা মানষে? তারে হেই ইনো কান্দা গালা কাঁচা মুখায় আয় না, হাছা নায়? আজান হুনার বাদে নমাজ মসজিদর গালা বায় যায় বেটা, কিন্তু নমাজ পড়তে রাজি অয় না। জিকা করলায়, "আইও নমাজ অইলে?" "জি না, লঙ্গি ঠিক নায়, লঙ্গি ঠিক নায়।" হুজুরে ফরমাইছইন, 20 বার, 70 বার, 100 বার মালাকুল মউতে আমরার লগে সাক্ষাৎ করইন। অইন্য হাদিসো আছে, প্রতিদিন দুইবার আজরাইল আলাইহিস সালাতু ওয়াত তাসলিম মাইনষর ঘরো আইন। তে কিতা বুঝইন? পরোয়ানা যুদি জারি অইযায়, লড়াচড়া করতে পারবা নি? না। তা অইলে অউ যে দমর কিতা নাই, ভরসা নাই। পাঁচ মান, আল্লাহ মান, হাছা নায়? আল্লায় কইছইন বন্দারে দি, এইন বালা মানুষ, এনর গেছে গেলে আখেরাতর কথা মনো অইবো। অউ যে আগে মাওলানায় কইছইন না নি, যারারে দেখলে আল্লার কথা ইয়াদ অয়। আর আলিম সাবর চেরা মুখায় চাইলে সগিরা গুনা, যুদি তাইন কিতা অইন, হক্কানি আলিম অইন। العلماء ورثة الأنبياء وإن الأنبياء لم يورثوا دينارا ولا درهما. আলিম অকল অইলা গি নবী অকলর ওয়ারিস। নবী অকলে ধন সম্পদ থইয়া গেছইন না, থইয়া গেছইন ইলিম। যারা ইলিম অর্জন করবা, যারা কুরআন হাদিসর ইলিম অর্জন করবা, এরা নাইবে নবী অইবা। এরারে দেখলে আল্লার কথা ইয়াদ অইবো, হাছা নায়? এরলাগি ফুলতলির সাব মজলিসো বওয়ার বাদে আপনে উদাহরণ টানতে গিয়া বুঝাইরাম, আমরার বউত দুস্ত অকলে কইন, তারা কুলিয়াউ আইয়াউ তারার সাবর কথা কইলাইন, মাতইন না। আমরা কেনে কইতাম না, তুমারে বা কে গনে, আর ফুলতলির সাবরে জিন্নাত ইনসান, বহুতায় গনে, মাতইন না। তে তাইন কইছইন নি বুলে 50 করি জনো আর কইবায় আমি বালা, মাতইন না। নির্বাচনর মিটিংও গেলে তো 500 বা 1000 টার্গেট। জি, মিসাল দিরাম একটা, কিন্তু তাইন কইয়া আইছইন নি আমরারে। আইজ থাকি কতেক বছর আগে ইসালে সওয়াবর মাহফিলো এক আমার গ্রামর এক ভদ্রলোক মেম্বার সাব আছলা, তো কইলা, আমারে কইলা, "হাবিবুর রহমান, ফুলতলির সাব কবরো গেলাগি, এই যে বাড়ি ঘরে আওয়া যাওয়াত মহফিলো পিন্ডালো অত পারা মানুষ, আচ্ছা, ইতা কিতা কও চাইন, ইনো জমা করলো আনিয়া, ই তানরে, ইখানোর মাঝে ইতা মানুষরে বুঝলাম না কুনতা।" কইলাম, "দাদা, আপনে যে সময় আম লইয়া খাড়া অইছলা মেম্বারিত, ই সময় তো অগ্রগণ্য অইয়া মিছিলো আমরা আছলাম, ছোট মানুষ অকল আছলাম, কিন্তু আপনার মেয়াদ কত বছর আছিল?" বুলে, "5 বছর।" বুলে, "এখন আর কইনি আম আম কইয়া?" বুলে, "জি না।" বুলে, "ফুলতলির সাবর লাহুমুল বুশরা ফিল হায়াতিদ দুনিয়া ওয়া ফিল আখিরা।" ফুলতলি সাবর দুনিয়াতো বাদশা, আখেরাতো। লাহুমুল বুশরা ফিল হায়াতিদ দুনিয়া ওয়া ফিল আখিরা, লা তাবদীলা লিকালিমাতিল্লাহ। আল্লায় কইরা, আগে যেতা কইয়া আইছইন, ইতা কুনুদিন বদলিতো নায়। কিতা? কুনুদিন বদলিতো নায়। আল্লায় কইরা। الذين آمنوا وكانوا يتقون. الإيمان تصديق محمد صلى الله عليه وسلم وبما جاء به من الدين ضرورة. আল্লার হাবিবে যেতা লইয়া আইছইন, অতা মানলে এইন ইমানদার। যেতা থাকি নিষেধ করছইন, অতা থাকি পরহেজগারি করলে এইন তাকওয়াবান। কউক্কা সুবহানাল্লাহ। ফুলতলির সাবরে মানষে কত হাদিয়া তুহফা দিতা, ইতা কিতা ভান্ডার করিলিছইন নি? না, মানুষরে বাটিয়া দেইন। আপনে দেখইন যে অলি আল্লাহ অইতে অইলে অলি আল্লাহ অকলর বাড়িত খানার ইন্তেজাম থাকে। দেখইন যেন আপনে বাড়িত গেলেউ জিকা করইন, "খানা খাইলিছইন নি আপনারা?" ইটা শরাফিয়ত, ইটা অইলো গি ভদ্র মানুষর খাসিয়ত। কুটুম আইলে বাড়িত কপাল কুচ করইন নি? না। করিলাইন কিছু মানষে, কিন্তু হি বাড়ি গেলে কপাল কুচ করার কুনু সুযোগ নাই। তিরমিজি শরীফর রেওয়ায়াত, রাসূলুল্লায় ফরমাইন, যার বাড়িত মেহমান আইবা, 1000 বরকত লইয়া আইবা। কয় হাজার? 1000 বরকত। বরকত বুঝইন নি? বরকত অইলো গি, এক পট ভাত রানলে খাইতা একজনে, খাইন কজনে? চাইরজনে, পাঁচজনে খাইলাইন। হাছা নায়? পেট ভরি যায়, কইন দেবো বরকত ইতুর মাঝে, মাতইন না। ধান যেন 4 কাঠা মিলছিল, 3 কাঠা, ইনো ইফিরা মিলি গেছে 5 কাঠা। ক কাঠা? 5 কাঠা। অলি আল্লাহ অকলর পক্ষ থাকি যেটা সংগঠিত অয়, আকাইদে নসফির ভাষায় ই সংগঠিত অওয়ার নাম অইলো গি কারামত। আর আকাইদর কিতাবর উসুল অইলো গি কারামাতুল আউলিয়ায়ে হাক্কুন। আল্লার ওলি অকলর পক্ষ থাকি যেটা সংগঠিত অয়, আশ্চর্য যেটা জিনিস অকল সংগঠিত অয়, ওটার নাম অইলো গি কারামত। ওটার নাম কারামত। আর বেলকিবাজর পক্ষ থাকি যেটা সংগঠিত অয়, ওটার নাম অইলো গি ইস্তিদরাজ। ইটার নাম কিতা? দেখছইন না নি? আকাশেদি কয় উড়িয়া যায়গি, হতা করি ফালাই দেয়, ইটা কিতা? ইটা কারামত নি? না। আর আল্লার ওলি অকলর পক্ষ থাকি নবীর যে কাম সংগঠিত অয়, আল্লার নবীর এই কাম যেটা সংগঠিত অয়, ওই ওটার নাম অইলো গি কারামত। আর অলি আল্লাহ অকলর পক্ষ থাকি যেটা অত্যাশ্চর্য জিনিস সংগঠিত অয়, ওটাই অইলো গি কারামত। কউক্কা সুবহানাল্লাহ। কউক্কা। পয়লা কিতা কইছলাম? আল্লাযীনা আমানু ওয়া কানু ইয়াত্তাকুন। আমি হুনছি বড় হাফিজ সাব রহমতুল্লাহ আলাইহি কুনু বাড়িত দাওয়াতো গেলে আগে জিকা করতা, 2-3 দিন আগে কওয়া লাগতো। এর বাদে যে মুরুগ জবো করবার লাগি ইয়ো করতা, কইয়া দিতা, ইকটারে আগে বান্ধিয়া কিতা থইও। এর মানা ইকটা তো বিভিন্ন জাগাত যাইতো পারে না নি, এর লাগি তান তাকওয়া আর আমরার তাকওয়া সমান নি? মাতইন না। সুদ খাইলে অলি আল্লাহ অইতা পারইন না, ঘুষ খাইলে অলি আল্লাহ অইতা পারইন না, মাইনষর হক ঠগিয়া খাইলে অলি আল্লাহ অইতা পারইন না। অলি আল্লাহ শব্দর শাব্দিক অর্থ অইলো কি আল্লাহর বন্ধু। যারা আল্লাহর বন্ধু অইবা, এরা মাইনষরে হিংসা করতা নায়। কউক্কা সুবহান। এরলাগি আগর মৌলানা সাবে ওয়াজ করতে সময় কইছইন, হাসবি নসবি সম্পর্ক নাই, কিন্তু আল হুব্বু ফিল্লাহ ওয়াল বুগদু ফিল্লাহ, তান লগে আমরার মানা মহব্বত অইলো গি আল্লাহরে খুশি করবার লাগি, আল্লাহরে খুশি করবার লাগি, এরলাগি আমরা ইখানো আইয়া জমা অইছি। এরলাগি হুজুরে ফরমাইছইন, "ইনদা যিকরুস সালিহুনা তানজিলুর রাহমা", নেককার অকলর আলোচনা যে জাগাত অইবো, ইখানো আল্লাহর রহমত নাজিল অইবো। আপনে দেখরা বড় হাফিজ সাবর মাদ্রাসাত বইছইন, ইনো কিন্তু ফেরেশতা অকলে বেষ্টনী দি অলা রাখছইন, আসমান থাকি ফুজ ফালাইবার মতো জাগা নাই। কউক্কা সুবহানাল্লাহ। লাহুমুল বুশরা ফিল হায়াতিদ দুনিয়া ওয়া ফিল আখিরাহ। ফুলতলি সাবর সামনে গেলে আল্লাহর আখেরাতর কথা ইয়াদ অইতো, মাতইন না? চেরার মাঝে একটা রৌনক পয়দা অইছিল, চেরার মাঝে একটা আভা পয়দা অইছিল। আল্লাহর অলিরে দেখার বাদে মানুষর মাঝে ইনকিলাব অইযিত। বড় হাফিজ সাব রহমতুল্লাহ আলাইহিরে আল্লায় দুনিয়া আখেরাতে শুভ সংবাদ দিছইন। আর নাইলে এই অজপাড়ার মধ্যে কোরআন শরীফর এই যে নূর বা বাত্তি জ্বালানি অইছে, আইজ পর্যন্ত তিলাওয়াতর সিলসিলা জারি আছে। কউক্কা সুবহানাল্লাহ। যেরা মানইন না, এরা আমরারে অন্ধকারর দিকে নিতা চাইন। যেরা মানইন না, এরা কিতা করইন? অন্ধকারর দিকে নিতা চাইন। দেখছইন নি, আওরর মাঝে রাইত বেপথি লাগলে এই আপনার আগ্নির লাখান লাইট একটা জ্বলিয়া আস্তা দিন আপনে বন্দর মাঝে খালি চক্কর, আর অউ বাড়িত যাইরাগি, যাইরাগি কইয়া বাদে ফজরর, হ্যাঁ? লাগছইন না নি আউরি? দেখরা বাড়ির তলে যাইরাগি, আসলে বাড়ির তলে জাগাত ঘুরানি, মাতইন না? এরলাগি শয়তানে মাইনষরে ওয়াসওয়াস দেয়, শয়তানে ওয়াসওয়াস দিয়া, "মান আদা লি ওয়ালিয়ান ফাকাদ আযানতুহু বিল হারব।" আল্লাহর ওলি অকলর লগে যারা দুষ্টামি করবা, ইতার অবস্থা বড় নাজুক অইবো। আল্লায় কইন নিজে যুদ্ধ করইন। অউ আমরার সিলেট বোমা মারছিল না নি আব্দুর রহমান ভাই সাবে? মাতইন না? বাদে মউত অইছে কিলা দেখছইন নি? কিলা? পয়লা গলাইমা পর্যন্ত ঘরর ভিতরে পানি হারাইয়া তানরে বেফানা বানাইছে, মাতইন না? জি? গলাইমা পর্যন্ত পানি হারাইয়া তানরে বেফানা করিয়া জিল্লতির মউত অইছে। মৌলানা নামধারী বটে, কিন্তু আল্লাহর ওলি অকলর লগে দুশমনি করার কারণে আল্লায় কইছইন, "তোরে জলিল আর বেইজ্জত না করা পর্যন্ত মউত অইতো নায়।" রাসূলুল্লায় ফরমাইন, যারা মা বাপর লগে বেয়াদবি করে, এরার নাকর মাঝে যেন মাটি লাগে। কার মাঝে? নাকো, নাকো মাটি লাগলে, হউ যে আমরা কই, "নাকো খালি, মুখো খালি, অমুকর কুটুম", মাতইন না? জি? নাকো মাঝে খালি লাগাইল থাকলে দেখতে বিশ্রী লাগবো। হুজুরে কইছইন, "রাগিমা আনফুহু, তার নাকর মাঝে মাটি লাগউক।" আমি নবীর নাম হুনার বাদে যে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কইলো না, আমি নবীর নাম হুনার বাদে জীবনে দুরূদ শরীফ পড়া একবার কিতা ফরজ? কিতা দলিল? বুলে দলিলে কাতঈ, "ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নবী, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু।" রমজান শরীফর রোজা পাইলো, রোজা রাখলো না। রমজান শরীফর রোজা পাইয়া, জি, বউয়ে রোজা রাখে আর হে রাখে না। গদা দে, হ্যাঁ? বউয়ে রোজা রাখে, বেটায় রোজা রাখে না। কইন, "আল্লাহ, জোয়ানরে থামাইও তুমি।" হাছা নায়? আল্লায় ধরবা, ধরলে কিন্তু ই সময় আর কুল কিনার। শাহজালাল সাব 360 আউলিয়া লইয়া ই জমিনো আইছলা, ই জাগার নাম আছিল গৌড় রাজ্য। কিতা রাজ্য? গৌড় রাজ্য, জৈন্তা রাজ্য, তরফ রাজ্য। ইটা সিলেটর ইতিহাস জানইন যে আপনারা। ই গৌড় রাজ্য, ই গৌড় রাজ্য গৌড় গোবিন্দ রাজার অধীনে আছিল, আর জৈন্তার রাজার অধীনে আছিল জৈন্তা রাজ্য। ঠিক আছে? আচ্ছা, সাব অকল, আমার কথা মানে সংক্ষিপ্ত করিলতাম, আরক বুজুর্গ তশরিফ আনছইন। তো আমি আয়াতে করিমা তিলাওয়াত করছিলাম, "لهم البشرى في الحياة الدنيا وفي الآخرة لا تبديل لكلمات الله।" আল্লার কথা বদলিতো নায়, আল্লার অলি অকল যুগ যুগ ধরিয়া থাকবা, আর যদি থাকইন না, তে অউ বদুন যে কিয়ামত সংঘটিত অইযিবো। আর আল্লা কনেওয়ালা একজন মানুষ থাকা সত্ত্বে কিয়ামত সংঘটিত অইতো। আর আল্লা আল্লা এরাউ করাইন, যেরার শানো মাঝে لهم البشرى في الحياة الدنيا وفي الآخرة لا تبديل لكلمات الله। আল্লার কথার কুনু পরিবর্তন নাই। আমি হাদিসে করিমা তিলাওয়াত করছিলাম, عند ذكر الصالحون تنزيل الرحمة, নেককার অকলর আলোচনা যে জাগাত অয়, ইগানো, ই জাগার মাঝে রহমত নাজিল অয়। এরলাগি আমরা ইসালে সওয়াবর মাহফিলো আইছি। আমরা أحب الصالحين لست منهم, আমরা বালা মানুষ নায় বটে ঠিক, কিন্তু নেককার অকলর গালাত আমরা আইছি, হাছা নায় নি? কইন না নি? সঙ্গগুণে লোহা জলে ভাসে, কাঠর লগে লোহা দিলে জিতা মানে বাইয়া ফিরে, আর একলা ইটা মারলে ফুকরিত কিতা মুরো লইলায়। এরলাগি সঙ্গয় বেহেস্তো নেয় মানষরে। আল্লায় আমরারে তৌফিক দেউক্কা, আমরা যেন নেককার অকলর সহবতো আইতাম পারি। وآخر دعوانا أن الحمد لله رب العالمين.